హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ జీవో అండ్ హర్ష ఫ్యామిలీ వ్లాగ్స్. ఈరోజు రెసిపీ వచ్చేసి బఠానీ చాట్. అది ఎలా తయారు చేయాలో చూపిస్తాను చూడండి. ఫస్ట్ బఠానీలు తీసుకొని ఒక 4 to 5 అవర్స్ నానబెట్టేసి 3-4 విజిల్స్ వచ్చే వరకు నేను కుక్కర్లో చూపించిన విధంగా ఉడకబెట్టుకోవాలి. నెక్స్ట్ ఒక చిన్న ఆనియన్ తీసుకొని దాన్ని గ్రైండ్ చేసుకొని పక్కకు పెట్టుకోవాలి. ఆనియన్ పేస్ట్ పక్కకు పెట్టుకోవాలండి. నెక్స్ట్ అదే విధంగా ఒక 2 స్మాల్ సైజ్ టమాటాలు కూడా తీసుకొని గ్రైండ్ చేసుకొని పక్కన పెట్టుకోవాలండి. నెక్స్ట్ అదే విధంగా మనం ఉడకబెట్టుకున్న బఠానీలోకి వెళ్ళి కొన్ని బఠానీలు తీసుకొని ఆ ఉడకబెట్టుకున్న వాటర్తో కొన్ని వేసేసి గ్రైండ్ చేసుకొని పక్కకు పెట్టుకోండి. నెక్స్ట్ స్టవ్ వెలిగించేసి కడాయి పెట్టేసి ఒక 2 టేబుల్ స్పూన్ల ఆయిల్ వేసుకున్నాక అందులో ముందుగా మనం గ్రైండ్ చేసుకున్న ఆనియన్ పేస్ట్ వేయండి. దీన్ని కొంచెం ఆయిల్లో ఫ్రై చేయండి. తర్వాత అందులో కొంచెము పసుపు వేయండి, ఒకసారి కలపండి. నెక్స్ట్ తర్వాత మనము గ్రైండ్ చేసుకున్న టమాటో ప్యూరీ ఉంది కదా, అది కూడా వేసేసి ఆయిల్లో ఒక 2 to 3 మినిట్స్ ఫ్రై చేయండి. ఆయిల్లో ఒక 2 to 3 మినిట్స్ ఫ్రై అయిన తర్వాత ఇప్పుడు మన స్పైసెస్ యాడ్ చేసుకుందాము. ఫస్ట్ ఒక టేబుల్ స్పూన్ ధనియాల పౌడరు, నెక్స్ట్ కొంచెం మిరియాల పౌడర్, ఒక చిన్న టేబుల్ స్పూను జీరా పౌడర్, నెక్స్ట్ కొంచెం గరం మసాలా. నేను ఆచి గరం మసాలా పౌడర్ని వేస్తున్నాను. మీ దగ్గర ఏది ఉంటే అది వేసేసుకోండి. అండ్ నెక్స్ట్ కొంచెం చాట్ మసాలా, ఇవన్నీ వేసుకున్నాక అన్నీ మంచిగా కలిసేటట్టు ఒకసారి కలిపేసుకోండి. నెక్స్ట్ ఒక టేబుల్ స్పూన్ కారము, మీరు కొంచెం స్పైసీ ఎక్కువ తినాలనుకుంటే, కొంచెం స్పైసీగా ఉండాలి అనుకుంటే కొంచెం కారం కూడా ఎక్కువ వేసుకోవచ్చు. అదేవిధంగా కర్రీకి సరిపడా సాల్ట్ వేసేసుకోండి. నేను సాల్ట్ మాత్రం చేతితోనే వేస్తాను, నాకు అదే అలవాటు. అలా అయితే నాకు కరెక్ట్గా వస్తుంది. అన్నిటిని ఒకసారి కలిపేసుకోండి. నెక్స్ట్ మనం ఉడకబెట్టిన బఠానీలు ఉన్నాయి కదా, ఆ బఠానీలు, నెక్స్ట్ మనము కొన్ని బఠానీలు తీసుకొని ముందు గ్రైండ్ చేసుకొని పక్కన పెట్టుకున్నాం కదా, ఆ గ్రైండ్ చేసుకున్న పేస్ట్ కూడా వేసుకున్న తర్వాత అంతా ఒకసారి బాగా కలిపేసుకోండి. పేస్ట్ బఠానీలు అంతా ఒకసారి మంచిగా కలిపేసుకోండి. కలిపేసుకున్నాక మనము బఠానీలు ఉడకబెట్టిన వాటర్ ఉన్నాయి కదా, ఆ వాటర్ పోసేసేయండి. మనకు బఠానీ చాట్ కన్సిస్టెన్సీ వచ్చే వరకు ఉడకబెట్టుకోవాలన్నమాట. 5 మినిట్స్ ఉడికిన తర్వాత మనకు బఠానీ చాట్ కన్సిస్టెన్సీ వచ్చేసిందండి.
ఇప్పుడు మన బఠానీ చాట్ రెడీ అయిపోయినట్టే. దాన్ని సర్వింగ్ బౌల్లోకి తీసుకొని సన్నగా తరిగిన ఆనియన్స్, కొంచెం కొత్తిమీర, మా పాప ఆలు భుజియా ఉంటే ఆలు భుజియా కూడా వేస్తుంది దానిపైన డెకరేషన్ కోసం. నెక్స్ట్ లైట్గా నిమ్మరసం పిండుకోండి, కొంచెం టేస్ట్ చాలా బాగుంటుంది. ఇదేనండి నేను ఇంట్లో మా పిల్లల కోసం చేసే బఠానీ చాట్. మీరు కూడా ఇంట్లో మీ పిల్లలకి ట్రై చేసి ఎలా ఉందో కామెంట్ బాక్స్లో చెప్పండి. థ్యాంక్ యూ ఫ్రెండ్స్ ఫర్ వాచింగ్. బాయ్ బాయ్, టేక్ కేర్.